ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱩᱨᱵᱚ ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱦᱚᱱᱚᱛ ᱨᱮᱱᱟᱜ ᱢᱮᱢᱟᱨᱤ 2 ᱱᱚᱢᱵᱚᱨ ᱵᱞᱚᱠ ᱥᱚᱢᱚᱥᱴᱤ ᱩᱱᱱᱚᱭᱚᱱ ᱚᱫᱷᱤᱠᱟᱨᱤᱠ ᱴᱷᱮᱱ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱠᱚ ᱮᱢ ᱠᱮᱫᱟ ᱫᱤᱥᱚᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱶᱛᱟ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ᱾ ᱡᱟᱹᱨᱩᱢ ᱢᱟᱦᱟ ᱦᱤᱞᱳᱜ ᱢᱮᱢᱟᱨᱤ 2 ᱱᱚᱢᱵᱚᱨ ᱵᱞᱚᱠ ᱨᱮ ᱫᱤᱥᱚᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱶᱛᱟ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱪᱮᱛᱟᱱ ᱨᱮ ᱱᱟᱦᱟᱪᱟᱨ ᱠᱚᱪᱞᱚᱱ ᱨᱮᱭᱟᱜ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱟᱭᱤᱱ ᱞᱮᱠᱟᱛᱮ ᱡᱟᱛᱮ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱠᱚ ᱦᱟᱛᱟᱣ ᱢᱟ, ᱚᱱᱟ ᱫᱟᱹᱵᱤ ᱠᱚ ᱥᱚᱫᱚᱨ ᱠᱮᱫᱟ᱾ ᱢᱚᱬᱮ ᱫᱚᱯᱷᱟ ᱫᱟᱹᱵᱤ ᱱᱤᱭᱮᱛᱮ ᱚᱞ ᱛᱚᱞ ᱠᱟᱛᱮ ᱥᱚᱢᱚᱥᱴᱤ ᱩᱱᱱᱚᱭᱚᱱ ᱚᱫᱷᱤᱠᱟᱨᱤᱠ ᱴᱷᱮᱱ ᱠᱚ ᱡᱚᱢᱟ ᱠᱮᱫᱟ᱾ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ ᱦᱚᱸᱠᱚ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟ, ᱩᱛᱛᱚᱨ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱦᱚᱱᱚᱛ ᱪᱳᱯᱲᱟ ᱵᱞᱚᱠ ᱨᱮᱭᱟᱜ ᱯᱤᱭᱟᱨᱤᱞᱟᱞ ᱪᱟ ᱵᱟᱜᱟᱱ ᱟᱢᱵᱟᱲᱤ ᱞᱳᱫᱷᱟᱵᱟᱲᱤ ᱨᱮᱭᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱫᱳᱥᱤᱫᱟᱨ ᱠᱟᱱᱟ ᱠᱚ, ᱩᱱᱠᱩ ᱮᱨᱮᱥᱴ ᱠᱟᱛᱮ ᱥᱟᱥᱮᱛ ᱮᱢᱟ ᱠᱚ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱨ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱩᱱᱠᱩ ᱦᱚᱲᱟᱜ ᱦᱟᱹᱱ ᱦᱩᱭ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ, ᱚᱱᱟ ᱨᱮᱭᱟᱜ ᱡᱟᱛᱮ ᱠᱷᱚᱛᱤᱯᱩᱨᱚᱱ ᱠᱚ ᱧᱟᱢ ᱢᱟ, ᱚᱱᱟ ᱦᱚᱸᱠᱚ ᱫᱟᱹᱵᱤ ᱠᱟᱫᱟ᱾ ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱫᱤᱥᱚᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱶᱛᱟ ᱨᱟᱡᱽᱡᱚ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱞᱚᱵᱟᱱ ᱦᱟᱸᱥᱫᱟ, ᱯᱩᱨᱵᱚ ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱡᱮᱞᱟ ᱨᱮᱱ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱵᱤᱯᱤᱱ ᱢᱟᱱᱰᱤ, ᱫᱤᱞᱤᱯ ᱦᱟᱸᱥᱫᱟ ᱥᱟᱶᱛᱮ ᱢᱟᱹᱱᱟᱱ ᱦᱚᱲ ᱠᱚ᱾ আজকে আপনারা এখন কোন জায়গায় ডেপুটেশন দিলেন এবং কী কারণ? আজকে আমরা মেমারি 2 নম্বর বিডিও অফিসে আমরা ডেপুটেশন দিলাম। ক দফা দাবি আছে এবং দাবিগুলি কী কী? পাঁচ দফা দাবি আছে। সেটা হচ্ছে যে চোপড়া জেলার যে চোপড়া, উত্তর দিনাজপুরের যে চোপড়ায় যে দুর্ঘটনা ঘটেছে, সেখানকার আদিবাসীদের 53টা ঘরবাড়ি পুড়িয়ে দেওয়া হয়েছে। তাদের যাতে বসবাসের ব্যবস্থা করা হয় এবং সেই সময় মানে ডিউটি থাকাকালীন পুলিশ যে মানে নিষ্ক্রিয়, তাদের শাস্তি প্রদান করা হয়। আর ওখানকার যে আদিবাসীরা 13 জন গুলিবিদ্ধ হয়েছেন, তারা সরকারিভাবে যাতে সুচিকিৎসা পায় এবং সেই আদিবাসীদের সরকারিভাবে পাট্টা দিয়ে যাতে বসবাস করতে পারে, এই দাবি নিয়ে আমরা ডেপুটেশন দিলাম। আজকে এই ডেপুটেশনের মধ্যে কে কে উপস্থিত আছেন আপনাদের? আজকে ডেপুটেশনে আমাদের দিসম আদিবাসী গাঁওতার রাজ্য কমিটির সভাপতি মাননীয় লবণ হাঁসদা, আমি পূর্ব বর্ধমান জেলা সভাপতি বিপিন মান্ডি এবং চৈতন্য হেমব্রম, কানলা জোনাল কমিটির দিলীপ হাঁসদা, বিজয় হাঁসদা, মহাদেব সরেন, আরও অনেক লোক আছে। আজকে কাদের তরফ থেকে ডেপুটেশনটা দেওয়া হলো? আজকে আমরা দিসম আদিবাসী গাঁওতার পক্ষ থেকে আমরা ডেপুটেশনটা দিলাম।